มื้อนี้ก็เป็นอันเสร็จสิ้น คุณพ่อเอ้ย คุณพ่อบุตรดาวามกัน ขอให้ดวงวิญญาณของพ่อได้สู่สุคติ สู่สวรรค์ และขอให้อวยพรให้ครอบครัวของพ่อที่อยู่เบื้องหลัง ที่อยู่โลกมนุษย์นี้ ที่ยังอยู่ คุณแม่ปัทมา คุณพี่ธัญลักษณ์ คุณพี่ธัญพร คุณพี่ชัยพร คุณพี่อุดมพร แล้วก็ลูกเมีย ลูกหลาน คุณนายรัชตะวามกัน ตลอดจนทุกคน พี่น้อง ลูกหลาน เอื้อยน้องทุกคนเด้อ ให้ได้รับแต่ความสุข สุขภาพแข็งแรง ปรารถนาสิ่งใดก็ให้ได้สมความมุ่งมาดปรารถนาทุกประการ บ่พอได้ให้ได้ บ่พอมีให้มี ให้มีแต่ความเจริญรุ่งเรืองไปหน้า มีแต่คนฮักคนหอม คนฮักคนแพง ไปไสก็ให้มีศักดิ์มีศรี โดยที่บ่ทันได้แสดงหยัง แค่เห็นหน้าเขาก็ฮัก เด้อค่ะ มื้อนี้หมอลำก็ขอบคุณครอบครัวของคุณแม่ คุณพี่ทุกคนนะคะ ตลอดจนญาติพี่น้องแขกทุกคนที่ให้ความเมตตานัดกุศลในมื้อนี้ หากว่ามีงานมีการหยังก็ติดต่อได้เด้อ บ่ได้แพง เป็นราคามิตรภาพ ติดต่อทางคุณพี่เปียกนี่ก็ได้เด้อค่ะเด้อ หรือว่าสิไปหาอยู่บ้าน อยู่ร้านเสริมสวย นัดซาลอนแอนด์สปา อยู่ฮ่มบักขามหน้าประตูโรงพยาบาลฝั่งทางออก มันจะมีซอยอยู่เฮือนกกบักขามเลยพี่น้อง ถามหาน้องนัดเขาจักเบิด มื้อนี้ ล่ำลานี่เจ้าบ่า